Yo, Viz Not here. So there's a Cookie Run Kingdom dev now behind that came out like 6 hours ago. Since I was asleep, I'm now reacting to this. So let's여러분 watch this.안녕하세요. 반갑습니다. Hopefully the sound is 저희는 good. 쿠키런 킹덤의 공동 디렉터를 맡고 있는 조기령 이은지입니다. 얼마 전 4월에 데브나우 쇼케이스에서 Yeah, they just did a showcase, but I think it was just a summary, right? 4월 만에 이렇게 다시 여러분들을 뵙게 되었네요. 사실 저희가 작년까지는 여러분과 Damn, 이렇게 30 게임에 minutes 관한 long. 이야기를 나눌 수 있는 기회가 거의 없었죠. And maybe I'll look at the sneak 아무래도 peek 게임이 of what's 출시된 happening, 첫날이니까 for Cookie1년간의 Run 게임 Kingdom 전체가 as well. 정말 정신이 하나도 없었거든요. 그러다 보니 저희 쿠키런 킹덤을 사랑해 주시는 고마운 분들에게 저희의 마음과 이야기를 잘 전해드리지 못하고 있었던 것 같아요. Yeah, I'm still enjoying it since I started in October. 저희도 여전히 해야 할 일들이 많아서 충분히 시간을 I'm doing fairly well in Cookie Run, I have to say. For a free-to-play player that started late. 까지 함께할 수 있게 되어서 저희 팀도 게임도 많이 성장했다는 것을 느낍니다. 그럼 오늘 준비한 이야기를 시작해 보도록 할게요. 저번 4월에 진행한 데브나우 쇼케이스는 데브 시스터즈의 다양한 프로젝트들에 대한 소개를 하는 자리다 보니까 쿠키런 킹덤에 주어진 시간이 그렇게 많지가 않았어요. Yeah. 사실 여러분들께 전해드리고 싶은 것들은 더 많았는데 아쉽게도 충분히 그렇게 하지는 못했던 것 같아요. So the more of the 그래서 roadmap. 저번 쇼케이스 때 yeah. 못했던 yeah. 이야기들을 조금 더 하기 위해서 데브나우 비하인드를 준비했습니다. 저번 쇼케이스에서는 유저분들에 대한 감사의 인사와 함께 이후 진행될 스토리에 대한 Story. 이야기를 했었고요. 그리고 Dude, I can't even I can't even progress through the Odyssey because I haven't got to the dark mode for some of the levels that required me to get to dark mode too. And I'm like, yo, have half of these or eight, seven or eight of these that I can't even refresh. Right? They don't give me an option to refresh the Odyssey quest, unfortunately. So I'm stuck with them. Like. 1, 2, 3, 4, 5, 6, 7, I have 8 stages that I can't even run. And I don't even like doing revenge battles, I hate them, and that's one of them too. So I technically can only do one mission right now. And that's the Soda Island, that takes forever too. Optimized decoration, easier production, yes please. Improved guild system, benefit user, improved PvP, upgrade elements, and more in-game content. I'm pretty sure they're gonna go over every category, right? 조금씩 같이 해볼 거니까요. 편안하게 여러 가지 이야기를 나눈다는 느낌으로 들어주시면 좋을 것 같습니다. 그럼 첫 번째 주제인 꾸미기 개선. I think the mic is, cause since I'm not using headphones, it might have picked up double the sound. 다른 게임들과 차별화되는 쿠키런 킹덤의 아이덴티티. Sorry if there's an echo. 그래서 꾸미기 경험을 개선하는 것은 저희. Want to make sure you guys can hear it too, right? 하나인데요. 사실 처음 출시했을 때 Optimized decoration, kingdom presets, 그래서 경험의 질을 decoration storage improvements, landmarks storage, next long-term plans, huh? 보관 기능 이렇게 세 가지가 꾸미기 개선과 관련해서 가장 우선적으로 필요한 기능이라고 생각했습니다. 이 자리에서는 이 세 가지 개선 사항에 대한 이야기와 함께 right. 차후에 I mean, 장기적으로 꾸미기 개선에 관해서 어떤 고민을 하고 비전을 그리고 있는지 다음 스텝에 대한 이야기도 살짝 공유해 드릴 겁니다. 먼저 왕국 꾸미기 프리셋 기능은 저희가 데브나우에서 콕 찍어서 Oh yeah, they had. I don't use it that much because I just have one layout. 실제로 적용이 되었죠. But it's nice though. It's nice. 열심히 꾸민 왕국이 사라져 버리는 것에 대한 In case I want to flatten everything. 새로운 꾸미기를 시도해 볼 수 있는 기반이 생겼습니다. 그리고 보관함도 원래 보유한 데코들이 이렇게 한 줄로만 보여서 원하는 걸 찾기가 좀 답답했던 게 이렇게 크게 볼 수 있게 되어서 찾기가 좀 편해졌고요. 필터 기능과 진열 찾기 기능을 추가해서 yeah, that's 관리에 대한 good. 편의성을 enhancing the overall experience. 그 외에도 여러 가지 작은 편의 기능들이 개선이 됐습니다. 정말 필요한 기능들을 너무 오래 기다리게 해서 죄송했었는데 다행히 잘 업데이트가 되어서 유저분들이 잘 활용해주고 계시는 것 같아요. 다음으로 꾸미기 관련해서 개선이 필요한 부분은 바로 공간 부족 문제인데요. 많은 분들이 쿠키 왕국을 정말 멋지게 예쁘게 꾸미며 즐겨주시고 있는데 꾸밀 수 있는 영역이 부족해서 아쉬워하시는 분들이 많이 있습니다. 기본적으로 왕국의 영토 크기를 더 확장하는 업데이트도 진행해 trying to make it so you can be more creative, not using mandatory stuff to take up space. 더 제한적이 되는 이 근본적인 문제 해결이 필요합니다. 그래서 저희가 준비 중인 것이 바로 기능성 랜드마크. Storing landmarks. 다만 이때 우리의 소중한 랜드마크들을 그냥 Dude, landmarks are pretty nice though. 기능만 동작하게 하는 건 너무 아쉽기 때문에 랜드마크에 대한 예우를 갖춰서 멋지게 보관을 할 수 있게 디자인을 하고 있습니다. 바로 이런 모습으로 랜드마크를 보관할 수 있게 되는데요. 어, 그러면 blowing? 했던 게 뻥 뚫리는 것 같은 시원한 느낌이 들더라고요. Yeah, why don't they have it floating around the area? 아이스크림 같기도 하고 뭔가 맛있어 보이지 않나요? 빨리 제가 갖고 있는 랜드마크들도 이렇게 올려놓고 싶어지네요. 랜드마크 공중 정원으로 이름 지어진 이 시스템은
이렇게 기능성 랜드마크를 하늘에 띄워서 아이템을 생산하거나 버프를 주거나 하는 기능들은 계속 동작을 하면서도 영토의 자리는 차지하지 않게 하는 게 주 목적이에요. 지금 열심히 개발 중이고 아마 7월 정도에는 만나보실 수 있을 것 같습니다. Next month? 이렇게 꾸미기 개선에 관해서 세 가지 키워드에 대한 이야기를 해봤는데요. 이어서 저희가 꾸미기라는 경험의 다음 단계를 위해 장기적으로 고민 중인 것들에 대한 소개도 간략하게 드릴게요. 그 지금부터 이야기하는 넥스트 항목의 내용들은 저희 개발진의 거의 꿈 같은 거라가지고 언젠가 꼭 유저분들에게 이런 새로운 경험들을 만들어드리고 싶다라는 마음으로 열심히 구상 중인 것들이에요. 그래서 당장 하겠다, 뭐 언제까지 하겠다 하고 약속드리기 좀 어려운 것들도 date. 있을 수 있는데 yeah, yeah. 그래도 역시 이 게임의 미래를 상상해 나가는 유저분들과 함께하고 싶다고 생각해서 조금씩 가져와 봤습니다. Maybe they actually do more things than just sit there. 먼 미래일 수도 있음을 감안하고 들어주시면 감사하겠습니다. 먼저 저희가 꼭 하고 싶은 것 중 하나가 바로 이 쿠키. Oh, interior decorating. 지금까지 꾸미기는 왕궁 영토나 게일드 영토 같은 넓은 야외 공간이었는데 이런 작은 규모의 실내를 꾸미는 경험도 또 다른 재미가 될 수 있죠. 저희가 사실 쿠키하우스 건물의 내부를 여러 번 보여드렸었어요. 아트북에도 있고 예전에 100일 기념 인터뷰에서도 보여드린 적 있죠. 많은 분들이 이 이미지를 보고 기다려주셨는데요. 대체 언제 나오냐고. 저희도 너무 내고 싶거든요. 개발진 내부에서도 너무 하고 싶은 피처인데 이거 한번 내면 리소스 양이 어마어마해서 실제 furniture and stuff 것 같아요, 여러분. 그래도 들어가게 되면 Maybe you can even go in it. 정말 재미있는 경험 하실 수 있게 열심히 구상을 하고 있습니다. 그리고 지금 화면에 보시는 것처럼 쿠키들에게 쿠키하우스를 배정해주는 입주시키는 기능도 만들거든요. Oh, like it's gonna be like Animal Crossing. 꾸며줄 수 있다면. Oh boy, it's gonna be like Animal Crossing. 그리고 꾸미기에 대한 재미를 더 확대해서 내 왕국 영토뿐만 아니라 별도의 작은 단위의 공간을 특별한 컨셉으로 꾸밀 수 있는 콘텐츠도 구상하고 있습니다. 지금 보시는 이미지는 Yeah, can we use the beach? 꾸미기는 왕국 꾸미기에 비해 좀 더 작은 영역에서 적은 부담으로 다양한 Can we like change the outside like the beach area? If you like you don't want a beach, you can put like something else. Maybe I don't know. 그리고 꾸미기를 열심히 하시는 분들이 실질적인 명예나 보상을 얻을 수 있게 해서 꾸미기 플레이의 목표를 만들어 주는 것도 중요한 과제로 Decorating gives rewards. Can it not be mandatory if I don't want to do that? 멋지게 꾸민 왕국들이 후켓 세계의 명소가 될 수 있도록 하는 방향으로 구상하고 있고요. 이런 다양한 모습의 왕국을 구경하는 것도 I mean, I don't mind watching other people's things. I don't want to be forced into doing it though. 다음 카테고리로 넘어가기 전에 It took me forever just to redo my current design and then I kind of like it, just leave it like that. 일단 여기 이거 꽤 많이 이야기해 주셔서 갖고 와봤는데요. 이 다크 카카오 성 스킨에서 성병색이 한쪽 다른 거 Oh, change the themes, yeah. 영역이어서 쉽게 바꾸지 못했는데 많은 분들이 불편하셨던 것 같더라고요. Like if you change the castle theme, it should change the walls too. 그리고 벽뿐만 아니라 성 앞에 있는 and the fountain. 다크 카카오 성 스킨과 어울리게 바뀌면 좋겠다는 의견이 많았는데요. 풍의 분수도 차후에 스킨 시스템을 추가해서 성 스킨과 조합할 수 있도록 만들 예정입니다. 다크 카카오 성 스킨과 어울리는 분수 스킨이 나온다면 정말 멋질 것 같아요. 그리고 옆에 보시면 이것도 많이 불편한 것 중 하나인데 의자 대포들이 oh, yeah. 회전이 안 되거든요. You can change all four directions now? Wait, no. 근데 안 되고 있었죠. 그래서 이 부분도 조만간 해결할 계획을 가지고 있고요. Oh, they're gonna add it finally. Oh my god, please. 부분이 마음에 들지 않아서 다시 돌리고 싶은 경우가 종종 생기잖아요. Oh, they're gonna add an undo button. Nice. 취소했다가 다시 돌렸다가 finally. I was like, why can I only do two directions, man? 기능을 추가할 수 있을지 기술적으로 검토를 해보고 있습니다. Okay, that's what I'm looking forward to, the four direction change. I could finally make them face whatever I want. I could make a city, like, squared. 나만의 쿠키 왕국을 꾸미는 경험을 하실 수 있도록 노력해 나가겠습니다. 꾸미기 개선 카테고리에 관한 이야기는 여기까지고요. 다음 카테고리 이야기 How about way to rotate the camera? 아픈 경험 개선에 대한 이야기입니다. Can we like look at the camera from the other side just so I can if they're adding four ways you know they that mean they're gonna add 그래서 관련된 편의성과 밸런스에 대해서 지속적으로 모니터링하면서 개선을 진행하고 있죠. Yeah, so if they have four ways and then that means you can probably change the whole camera like, facing this way and that way. 밸런스 수정도 지속적으로 진행했었습니다. That'll be a good thing. 이러한 개선 작업들은 앞으로도 계속해서 해나가겠지만. 근본적인 구조 문제를 보완할 수 있는 새로운 시스템도 필요합니다. 예를 들면 새로운 생산품이 처음 등장했을 때 갑자기 난이도가 급상승하는 상황도 Oh yeah, like a lot of stuff like I don't even have anymore. 현상이 생기는 문제도 있습니다. 그리고 생산 건물의 종류가 많아졌을 때 이걸 관리하기 굉장히 어려워지는 문제도 있죠. 이런 상황들은 현재의 게임 구조상 어쩔 수 없이 발생하고 있는 부분들이라 이 문제들을 커버할 수 있는 새로운 시스템이 필요하다고 생각합니다.
bottlenecking, micromanaging. Oh, that would be great. I could click all of them. Thank you. This would be a good thing to do. You can click all of them. Grab it all. 있다면, 시기별로 병목 현상이 생기는 생산품의 생산량을 늘려서 불균형을 어느 정도 해소할 수 있겠죠. Grab it all. 만능 제조소 건물은 현재 기획 단계이고 개발이 완료되는 대로 추가 예정. Okay, I don't understand that part, but I can wait for it. 결국에는 남는 아이템들이 생길 수밖에 없는데요. 반면에 계속 부족해서. Yeah, is there a way to just trade, and you need the trade harbor to be able to trade one for the other? While being outrageously pricey. 그중 하나가 바로 마법 공방입니다. 마법 공방은 성장과 모험에 필요한 다양한 아이템들을 제작하여 플레이어 you can create goods. Okay. 스캐런 오븐 브레이크에도 부엉이의 마법 공방 시스템이 있는데 캐런덤에서는 like if I need more jellies or time jumpers, I can convert my jelly to time jumpers. 신규 건물은 바로 다란지 상점입니다. 다란지 상인도 캐런 카카오 때부터 함께해온 나름 인지도가 있는 캐릭터인데요. The Cow Days. 캐런덤에도 언젠가 찾아올 예정입니다. I remember seeing this. This must be before I played. 또 다른 왕국 활동의 재미를 만들어 줄 예정인데요. 생산품 관련해선 지금까지 이야기한 것 외에도 여러 가지 Yeah, cuz I don't remember that animal at all. Or that building. 모두 적용되려면 시간이 좀 걸리긴 하겠지만 그래도 진행이 어느 정도 되고 나면 답답했던 부분들이 많이 해소될 수 있을 거라고 기대하고 있습니다. 네. 이렇게 생산 납품 경험 개선에 대한 이야기를 나눠봤는데요. 이게 매일 해야 하는 활동이다 보니 문제가 있을 때 체감이 확 되는 부분이 있어요. 사실 저희도 직접 캐런 킨덤을 플레이하면서 유저분들이 느끼시는 것처럼 같이 느끼고 있습니다. They understand it. 내용 정도에서도 이런 개선안들이 반영이 좀 빨리 되었으면 좋겠다라는 마음이 들고요. 저희도 그런데 여러분은 더 답답하고 기다리기 힘들 수밖에 없죠. 다만 저희 개발팀 분들이 생산 납품 경험 개선뿐만 아니라 여러 방면에서 정말 고생하면서 일해주고 계시거든요. 문제가 있다면 계속 파악하고 개선해 나갈 예정이니 시간이 걸리는 부분은 조금 이해 부탁드리고 힘을 내서 더 빨리 개발할 수 있게 응원 많이 해주시면 감사하겠습니다. 그럼 다음으로 길드 시스템에 대한 이야기를 진행해 볼게요. 길드는 다른 유저들과 함께 협동하면서 소속감을 느끼며 게임을 즐길 수 있게 해주는 아주 oh, 중요한 yeah. 시스템입니다. More guild stuff, please. 올해 1월에는 영토, 회관, 박물관 등을 추가하면서 Like right now, only the guild boss is there. Maybe you can add another guild boss. 길드 관련해서는 개선하거나 추가해야 할 작업들이 많이 남아 있는데 그중 대표적인 게 이제 토벌전. Guild battle full release from beta. Oh. 그리고 길드 영토. Yeah, it's been a long ass time. 편의성 개선도 필요하고. The guild domain and management. 길드들이 함께 즐길 만한 새로운 콘텐츠들도 필요합니다. 그럼 하나씩 이야기를 진행해보겠습니다. 길드 영토가 추가되고 많은 분들이 꾸미기를 즐겨주시면서 너무 멋지고 재미있는 영토들이 많이 생겼어요. 근데 oh, damn, someone made a chess piece. 공간도 한 명에게만 부여할 수 있게 되어 있고 데코를 공동 구매하고 배치하는 과정도 좀 불편하죠. 출시할 때는 영토를 새로 만드는 것 자체가 작업량이 컸어서 최적의 기능으로 구현을 했어야 했는데요. 관련된 개선 작업은 이제 가능해져서 Oh, the limit can be lifted, yes. 길드만의 개성을 나타내는 영토 꾸미기가 좀 더 재미있을 수 있도록 길드 전용 꾸미기 데코나 전용 랜드마크들도 만들고 your own unique guild domain 쪽에 특별한 기능을 하는 시설들도 oh, 점차적으로 wait, would have everyone else have their own 그리고 다음은 domain in that domain 토벌전은 여러 사람이 함께 상호작용을 하면서 협동과 경쟁이 동시에 일어나다 보니 개발 난이도도 높고 생길 수 있는 문제들도 많아서 처음 출시할 때 베타로 출시를 했었습니다. I mean, it works fine. 그리고 몇 달간의 시즌을 진행하면서 토벌전에 필요한 개선점들은 어느 정도 파악이 되었는데요. 문제점을 파악하고 나서도 오랫동안 정식 Oh yeah, how about when it has 1 HP, 1% left, right? 베타에서 정식으로 전환하는 것의 의미에 대해 It should carry on to the next dragon. 언제든 약간의 개선 작업들만 하고 베타를 종료할 수도 있었지만 Please, like if it's 1%, it'll kill it off and then the next dragon will come in. 하는 생각이 들어서 조금 더 잘 준비하고 싶은 마음에 시간을 You gonna let us do that? 저희가 너무 고민을 오래 해서 기다리는 게 답답하셨을 것 같은데 이 부분은 정말 죄송하고요. 아직 업데이트 시기가 확정되진 않았지만 they don't know yet. 토벌전 정식 버전에 대한 개발을 열심히 진행하고 있고 그동안 They didn't talk about each of the problems. 부분들을 보완하면서 거대 보스를 함께 공략하는 재미를 지속적으로 느낄 수 있도록 방향을 잡고 개발 중입니다. 발견된 문제들을 케어하고 개선해 나가는 동시에 토벌전의 베타가 종료되면서 생길 가장 큰 변화는 바로 새롭게 공략할 Yeah, there we go. New boss. 지금까지 레드벨벳 케이크 드래곤 하나의 보스와 전투를 해왔는데
정식 서비스가 되면 기존의 공략하는 여전히 등장하겠지만 새롭게 공략할 수 있는 신규 보스도 등장할 예정입니다. Oh, that's the blob thing. 어느 정도 공략이 되고 나면 신규 쿠키가 메타를 바꿔주기 전까지 계속 같은 전략을 반복하게 됐었는데요. 이 부분을 근본적으로 개선해서 지속적으로 공략하는 재미를 느낄 수 있게 개편하려고 합니다. 그리고 이렇게 토벌전이 정식으로 전환되면 길드원들이 힘을 합쳐 달성한 토벌전의 티어가 길드 영토에 멋지게 표시될 예정입니다. 길드 회관 오른쪽에 있는 공간에 석상이 생기고 티어 깃발이 휘날리는 것을 볼 수 있죠. 그리고 지금까지 이야기한 부분 외에도 장기적으로 길드와 관련된 보강 작업들은 여러 가지를 Yeah, can't wait to see what else they got on here. 토벌전도 아직 업데이트가 되지 않은 상태라 다른 길드 콘텐츠가 출시되려면 기간이 많이 남았기 때문에 상세하게 설명드리긴 이르지만 그래도 어떤 방향에 장기적인 계획이 있는지 키워드만 살짝 말씀드리면 I think the most thing I look forward to is the guild stuff. Wait, PvP? What is this? Guild Wars? Oh my god. Guild Dungeons sounds fun though. Guild Dungeons for sure. Guild Battle, Guild Wars is not really what I'm into too much. Like, I like PvE content more than PvP content. But. 그리고 길드전은 거점을 서로 공격하고 방어하면서 대결을 구성하고 있고 길드원들을 전략적으로 합심해서 함께 승리를 쟁취하는 재미를 만드는 것이 목표입니다. 두 가지 방향성 모두 현재 구상 단계이고 규모가 큰 프로젝트라 언제 될 수 있을지 That's pretty good. 없지만 유저분들이 Damn, do I want to whale then during that time just so I can like reach it? 하실 수 있도록 열심히 준비하겠습니다. I think I'm doing fairly fine while whaling. I mean, just to get dupes, right? 크게 기존에 있던 아레나의 경험을 개선하는 작업과 I do need more toppings, though. Toppings is pretty much the only thing that's bottling me down. Like, I don't have toppings to find different cookies that I want to use. 그랜드마스터 등급 추가 업데이트가 진행되었습니다. 이 아레나 개선 업데이트는 아레나 상위권 유저분들이 가장 원했던 부분들을 반영했는데요. 상위권에서 랭킹을 올리는 것이 엄청나게 어려운데도 불구하고 특별한 보상도 명예도 거의 없었다 보니 개선이 필요하다는 의견이 많이 있었죠. 그래서 그랜드마스터 티어 추가와 함께 칭호 시스템과 보상 이벤트도 함께 추가되었고 그랜드마스터 등급을 달성하면 아레나의 비주얼이 완전하게 바뀌는 게 함께 적용이 되었습니다. PVP 경험에 관련해서는 작은 개선 작업들도 꾸준히 진행하고 있는데요. 다양한 쿠키와 전략이 활용되는 아레나의 메타를 반영해서 쿠키팀 저장 슬롯을 늘리는 작업도 진행했고요. 아레나 플레이에 큰 영향을 주는 토핑의 관리 편의성을 위해 토핑의 추가 효과를 기준으로 정렬해서 볼 수 있는 기능도 추가했습니다. 이외에도 아레나와 관련해서는 매칭 시스템의 퀄리티를 높이는 작업이나 트로피 획득 밸런스를 조정하는 작업 등 꾸준히 관리가 필요한 부분들이 있는데 이러한 부분들도 포함하여 지속적으로 관리해 나갈 예정입니다. 그리고 PVP 경험을 개선하는 데에는 다양한 형태의 대결 모드를 신설해서 기존과는 다른 경험을 만드는 것도 Larger scale of what? Besides Mayhem? 대난투가 있습니다. 아, okay. 대난투는 세계의 기본에서 승패를 가린다는 기본 틀을 바탕으로 컨셉과 세부 규칙을 바꿔가면서 다채로운 경험을 만들어가고 있죠. 대난투는 최근에 성기사의 냉세 시즌을 업데이트해서 Best out 3 instead of one team can like steamroll. I missed that one though. 빨라져서 좋다고 많이 말씀해 주시더라고요. 이렇게 대난투처럼 특별한 규칙을 기반으로 색다른 경쟁 플레이를 즐길 수 있는 시스템도 지속적으로 운영하면서 새롭게 만들어갈 예정이고 기존의 아레나에서 다져진 실력을 바탕으로 더 높은 명예를 향해 도전하는 진정한 챔피언들을 위한 또 다른 형태의 대결 콘텐츠도 준비하고 있습니다. Competitive game mode? 정말 장기적으로는 Is this kind of a chess thing? 자체를 근본적으로 다르게 만들 수 있는 여러 가지 방안들을 고민하고 있는데요. 그중 대표적인 방향은 쿠키와 왕국의 성장 수준보다 한 판 한 판의 전략적 판단이 승패에 영향을 더 많이 주는 전투 중심의 전투 모드를 만드는 것을 고려하고 있습니다. 그래서 오랫동안 플레이한 분들뿐만 아니라 많은 분들이 부담 없이 즐길 수 있는 콘텐츠를 만드는 걸 목표로 하고 있습니다. 다음으로는 신규 복귀 유저 케어에 대한 이야기인데요. 쿠키런 킹덤은 출시된 후 정말 많은 분들에게 사랑을 받아왔는데요. 그동안 다양한 콘텐츠와 서비스가 됐고 오랫동안 플레이하신 분들은 For new players and returning ones 많은 성장을 이룬 상태인데 반해 새롭게 진입하시는 분들은 한 번에 많은 시스템과 콘텐츠를 학습해야 하고 이미 앞서서 성장을 이룬 분들의 수준까지 올라오는데 어려움과 부담이 있을 수 있습니다. 그래서 앞으로도 오랫동안 더 많은 분들과 함께 킹덤을 즐기기 위해서는 신규 유저들과 복귀 유저들을 케어하는 시스템이 필요한 시점이 되었고 like a mentor system or 여러 방안들이 준비 중인데요. 예를 들면 최근에 복귀 유저 가이드 이벤트와 미션이 추가가 됐었죠.
아직은 첫 단계라 단순한 형태의 가이드와 구성 요소도 부족하지만 이후에는 좀 더 시각화된 친절한 형태의 가이드도 Friendly. 지적하고 로그인 보너스 kind of thing for new returning players 보상과 패키지 상품들도 보강해 나갈 예정입니다. 그리고 성장 과정에서 부족했던 주요 재화들의 보상을 상향하는 작업도 조금씩 병행해서 진행될 거고요. 효율이 떨어지는 패키지 상품들을 더 좋은 효율의 상품으로 대체하는 작업도 필요할 것 같습니다. 기존에 꾸준히 플레이하시던 분들도 함께 게임을 즐기는 사람들이 많아야 더 재미있게 게임을 즐길 수 있는 거니까 새롭게 게임에 적응해 나가고 있는 분들을 같이 응원하고 도와주시면 좋을 것 같습니다. 그리고 신규 복귀 유저분들이 조금 더 쉽게 게임에 적응하고 성장하기 위해서는 일정 수준의 성장은 기존보다 조금 더 빠르게 도달할 수 있도록 지원해주는 시스템도 필요한데요. 최근 업데이트된 찬란한 용들의 신전이 Oh yeah, the Hall of Heroes. 성장을 지원하기 위한 시스템으로 제작이 됩니다. Yeah, my cookie is still not up there. 차근차근 추가해 나갈 계획입니다. 다음은 신규 성장 요소 확대. I wish I had jellies stored up. 쿠키런 킹덤은 작년 4월에 한 번 쿠키 최대 레벨을 60으로 상향한 이후에 1년 넘게 쿠키에 대한 신규 성장 요소가 system도? 추가되지 않았었는데요. 오랫동안 신규 성장 요소가 추가되지 않았던 They should give every cookie a skill tree. 적극적으로 추가되는 것이 라이브 서비스를 운영하는 게임에 They have certain skill points too that you can get after you get to 70. 부담으로 다가갈 수 있는 것도 사실이야. Or maybe after 60. 신중하게 접근하고 싶었기 때문이었습니다. For 20 points, 1 point level. 않고 있다 보니 그동안 꾸준히 게임을 즐겨주고 계셨던 유저분들은 기존에 있던 성장 요소들의 한계에 도달해서 RPG 게임의 핵심 재미인 성장의 재미를 더 이상 느끼지 못하는 상태로 지속되고 있었습니다. 그리고 이런 상황에서 기존 성장 요소의 한계에 도달한 분들에게도 필요하지만 신규로 진입한 분들에게도 성장의 재미를 느끼며 콘텐츠를 진행해 나가기 위해. 다양한 성장 요소들이 필요한 상황입니다. 성장 요소가 적으면 퀘스트를 만났을 때 성장을 통해 돌파할 수 있는 방법이 제한적이라 어려움과 답답함을 겪게 되기 때문이죠. Like a paragon. 새로운 성장 요소들을 추가하고 기존 성장 요소들도 확장이 필요한 때가 되었다고 판단이 되었습니다. 일단 첫 번째로 최근 업데이트에서 쿠키 최대 레벨이 70으로 확장되었는데요. 70. 이때 경험의 별사탕 수급이 제한적인 상황에서 한 번에 여러 쿠키들의 레벨을 올려야 하는 부담을 완화하기 위해 찬란한 영웅들의 신전도 함께 업데이트가 되었죠. 그리고 각 컨텐츠에서 받을 수 있는 경험의 별사탕과 스킬 파우더의 보상을 늘리고 maybe I should do this tree wishes. I don't like doing tree wishes. 보상으로 배치하는 작업도 동시에 진행했습니다. 앞으로도 신규 성장 요소로 추가가 될 텐데 이때 성장 요소에 대한 부담감을 어떤 방식으로 케어할 것인지에 대한 보완책들도 동시에 고민하면서 진행해 나갈 예정이고요. 성장 요소 같은 경우에는 굉장히 민감하고 게임에 영향을 많이 미치기 때문에 계획 중인 것들을 미리 상세히 말씀드릴 수는 없지만 현재 어떤 고민과 준비들을 하고 있는지 방향성을 간단히 이야기해 볼게요. Maybe make it so every cookie be more customizable. 성장 요소 중에 아직 쿠키런 킹덤에 등장하지 않은 것들이 있죠. 예를 들면 마법사탕, magic candies, pets, 쿠키 호감도 등이 있습니다. 이런 요소들은 쿠키 specific one, maybe that's 쿠키런 세계의 구성과 쿠키들의 매력과도 연관된 것들이기 때문에 각각 시기는 다르겠지만 언젠가는 쿠키런 킹덤에 적합한 데서 추가될 예정입니다. 그리고 현재 게임에서 성장 요소의 추가가 필요하다고 생각되는 바로 쿠키 획득과 관련한 부분인데요. 쿠키를 뽑거나 획득할 때 이미 5성을 달성한 쿠키의 경우 단순히 마일리지로 전환이 되고 있기 때문에 5성을 달성한 이후에는 더 이상 획득의 기쁨을 느낄 수 없고 성장에도 도움이 되지 않는 점이 문제가 되고 있습니다. Yeah. 정말 얻기 어려운 레전더리 등급의 쿠키나 영혼석을 획득해도 다른 등급의 쿠키를 얻었을 때와 똑같이 양만 가는 것처럼 획득 난이도에 비해 적절한 보상이 되지 못한다고 느낄 수 있죠. 이 부분도 게임을 처음 출시했을 때부터 한 번도 변경되지 않고 있던 부분이라 이를 보완할 수 있는 시스템을 준비하고 있습니다. 그리고 They're buffing the gacha? 최근에 출시된 쿠키들은 각자의 특성과 강력함을 잘 가지고 있는 데에 비해 출시된 지 오래된 쿠키들은 장점이 상대적으로 부족해서 타에서 효과적으로 활용되지 못하는 경우가 단순히 밸런스 수치 조정만으로는 문제를 해결하기 어려운 경우가 있어서 기존 쿠키의 능력을 더 업그레이드된 메커니즘으로 특징 있게 강화하는 시스템도 different mechanism. 다음으로 플레이 콘텐츠 보강에 대한 skill tree customization. 앞에서 얘기한 cookie treasures 외에도 다양한 방향으로 쿠키런 킹덤의 플레이 콘텐츠를 보강하는 작업이 있습니다. 기존에 있던 콘텐츠를 모두 완료한 분들이 다음으로 진행할 콘텐츠 사이사이에 빈 부분을 메꿔줄 요소들이 그리고 새로운 플레이 콘텐츠를 추가해나가는 것과 동시에 오랫동안 진행해온 콘텐츠는 반복의 부담을 완화시켜주는 작업도 필요하죠. 월드 탐험, 소다 제도, 월드 스프레시, all of them?
Level 20, level 15. 기본적으로 진행이 될 건데요. 이 과정에서 새롭게 추가되는 난이도와 보상들에서는 기존보다 더 상위 레벨의 보상들을 받을 수 있어요. Is it ultra hard mode? 이 상위 레벨의 보상들을 활용하여 더 hardly godlike mode도 같이 추가되어야 합니다. 그러면 기존 유저들뿐만 아니라 새롭게 게임을 시작한 유저들에게도 성장을 할 수 있는 요소가 늘어나면서 기존 콘텐츠를 진행하는 난이도가 완화되고 더 수월하게 게임 플레이를 할 수 있게 됩니다. 이렇게 기존 콘텐츠들은 전체 콘텐츠의 양을 확장하면서 다양한 유저층을 케어할 수 있는 방향으로 준비되고요. 동시에 오랫동안 반복해서 진행해왔던 콘텐츠들의 부담이 완화되어야 pushing another update probably like a few days. 즐길 수 있기 때문에 이 부분도 계속 케어해 나갈 예정입니다. 그리고 대표적으로 태엽 장치가 이런 것들을 수월하게 진행할 수 있게 하는 시스템이라 적용되는 범위를 조금씩 확대해 나갈 예정이고요. Available in more game modes. 시스템의 근본적인 부분들을 수정해서 부담을 완화할 여지가 있다면 찾아서 개선해 나가도록 하겠습니다. 그리고 단점들 very helpful. 콘텐츠뿐만 아니라 왕국 내에서 즐길 수 있는 콘텐츠들도 추가가 필요한데요. 지금까지 왕국에 여러 콘텐츠들이 있었죠. 소원나무, 곰젤리 열기구. Yeah, can you like get rid of the tree of wishes? Like, let's put a filter on it that if it's these, or at least a number, if it's more than a specific number, or if it's the specific item, just auto skip. 여기는 많은 분들이 예상하셨지만 광산이 추가되는 것으로 예정된 자리입니다. Yeah, looking at it. 처음 게임을 출시하기 전부터 업데이트 콘텐츠로 예정되어 있던 콘텐츠였는데요. 그래서 이렇게 광산 내부의 아트 이미지도 제작이 되어 있는 상태입니다. Yeah, a... 그런데 출시 이후 게임이 빠르게 변화하고 발전하다 보니 출시 전에 준비해놨던 광산의 형태가 So they gotta repurpose the mine. 적합하지 않다고 판단되어서 아예 기존에 작업하던 것들을 버리고 새롭게 준비하고 있는 중입니다. 그래서 안타깝게도 오랫동안 출시가 되지 못하고 있는데요. What they planning? 기존에 작업하던 방향은 지금 보시는 화면에서 광산에서 채굴을 하고 완료되면 보상을 받는. They should make it a dungeon now. 그런데 출시 때와는 다르게 지금은 게임 내에서 보상을 획득할 수 있는 곳이 매우 많아진 상태라 단순히 보상을 얻는 것만으로는 신규 시스템으로서의 의미를 가지기가 어려워졌어요. 그래서 광산은 직접 플레이할 수 있는 요소를 보강해서 새로운 경험을 만들어. Hands on, there you go. 개발 진행 중입니다. Group content? 다시 제작을 하다 보니 이후에도 출시까지 시간이 좀 걸릴 건데요. Is it gonna be group content? People can go to mine and get her MMO place. 주시면 감사하겠습니다. 그리고 일상적인 플레이 경험을 한 번씩 환기시켜 줄 수 있는 방법으로 이 게임 믹스인 Sonic, they're bringing Sonic back. 출시 초기에는 관련해서 Wait, he looks different though. 못했었는데요. 이제는 조금씩 새로운 경험을 주는 이벤트들을 시도해보려고 Yo, please bring back Sonic. Please. 빙고 이벤트와 Oh, these are, they're talking about the past event. Okay. But can't they bring back Sonic? I didn't even do these ones on the right or the top left. What hell is that? 예를 들어 작년 소닉과 콜라보 이벤트를 진행할 때 이벤트 던전이 런게임 방식이었는데요. 그때 스테이지의 수가 별로 없었는데도 이 경험 자체를 많은 분들이 좋아해 주셨어요. Bring Sonic back. 이렇게 새로운 경험을 담은 다양한 미니게임 이벤트들을 통해 쿠키런 킹덤이 장르의 경험을 아우르는 종합 콘텐츠가 될 수 About make the events stay like 완전히 다른 형태의 After a while, you still do them to finish it up. 모드가 그 중 하나인데요. You control mode. 쿠키를 조작하여 공간을 탐험하고 이 과정에서 마주친 적들과 Oh, you control one cookie, the enemies. Yo, Wildberry. 전혀 다른 형태의 새로운 재미를 만들어갈 재료가 I'm bored. I'm using Wildberry. 팀에서 진행하고 있습니다. 그리고 또 준비하고 있는 것이 쿠키와의 호감도 시스템. Fashion system. Oh my god. 쿠키들이 굉장히 개성 있고 매력적이기 때문에 많은 분들이 기다리고 있습니다. Did you bring back the April Fool's costume? They were fun. 쿠키와 호감도를 쌓는 콘텐츠는 너무나도 만들고 싶은 콘텐츠예요. Yeah. 쿠키들과 직접 교감하는 기분을 조금이나마 느낄 수 Learning 있는 with a cookie. 열심히 구상하고 있으니까요. 언젠가 이루어질 호감도 업데이트를 기대해 주시면 감사하겠습니다. 이렇게 7가지 카테고리에 대한 이야기를 모두 해봤는데요. 여러 종류의 일들이 동시에 진행되고 있어요. There's a lot of stuff they have vision that I can't wait for it to come out. The new guild stuff, the new event, that solo mode that I saw. So interesting what the mine is gonna be. 전해드리려고 나름 열심히 준비하고 진행해봤습니다. And oh yeah, that quick production. Yo, the quick productions have everything on the page. That's gonna be useful. 이런 이야기를 전달하는데도 서툰 부분들이 있지만 Those are the things I'm looking forward to a lot. 게 좋은 게임으로 보답하려고 A lot of multiplayer aspects for sure and then using Oh, that chessboard PvP. That one seems cool. Maybe what if I just try to funnel everything like Leave one side open. 그리고 마지막에는 특별 쿠폰 코드도 공개할 예정이니 끝까지 Oh, there's a special coupon?
저번 데브나우 쇼케이스에서 처음으로 크랭공화국에 대한 소개를 했었는데요. 얼마 전 쿠키 오디세이 1장이 열리면서 크랭공화국 출신의 쿠키들이 등장하고 공화국에 대한 정보가 조금씩 공개가 되었죠. 곧 있을 다음 업데이트에서는 쿠키 오디세이 2장이 열리면서 드디어 크랭공화국의 이야기가 본격적으로 펼쳐집니다. Oh yeah, they're releasing oyster cookie. 쿠키들이 등장하고 또 어떤 소식이 벌어질지 쿠키 오디세이 2장에서 Chapter 2 of Odyssey. Not even been Chapter 1, man. 크랭공화국에서 가장 부유하고 강력한 가문의 가주이자 부인의 원로 쿠키들 중 하나인 오이스터맛 쿠키입니다. 오이스터맛 쿠키는 강력한 Summon the powerful Pyrori. Oh, he's done. Oh man, what everyone's summoning? 쿠키들을 지켜주는 진주군대의 모습이. Damn, better than Licorice with 3 or 4. And we have new costume right here. Oh wow. Okay. I bet all of them will have the same kind of theme, kind of thing, like Republican. 이제 다음 업데이트 내용에 대해서도 살짝 엿봤는데요. 자세한 업데이트 내용은 곧. She shoots pearls and then her skill summons a legion. 그럼 아까 말씀드린 대로 특별. And here is this is special coupon code. 쿠폰 입력 페이지에서 게임 아이디와 함께 입력하시면. Alright, wait, is that all one word? CRK behind and future. Damn, that's a lot of stuff. 5k diamonds, 1200 things, 1500 cubes. Save it for next update, by the way, guys. 여러분과 함께 나눠봤는데요. 이렇게 밀도 있게 쿠키랑 킹덤에 대한 이야기를 한 건 처음이었는데 여러분들은 어떻게 보셨는지 궁금하네요. This was actually pretty good, I have to say. A lot of information. 진짜 쉬운 게 아닌데, 그죠? 사실 현대사회는 너무 바쁘잖아요. 세상에는 챙길 것도 많고. I'm gonna start plugging in right now. 그럼에도 꾸준히 저희 게임과 함께 해주시는 여러분들의 그 시간이 얼마나 소중하고 값진 것인지. Plug in the email at the website, then. CRK behind and future. 앞으로도 여러분들에게 좋은 게임, 재미있는 경험을 선보여 드릴 수 있도록 꾸준히 노력하겠습니다. 그럼 저희는 여기서 이만 물러가겠습니다. 함께 해 주셔서 감사합니다. Hopefully you guys enjoyed our reaction. We're going to go quickly to BlueStacks right here. I just got my loot that I just picked up right now. Or it didn't come yet, I guess. But anyway, we got some news, right? We got some sneak peek. So we talk about the Chapter 2 Odyssey that they mentioned earlier. You do not need separate resources. Once you win a battle, you can skip it. And then we have Oyster Cookie. We know what she kind of does now. We got new decorations. Right, Republic Azure Streets and Clotted Cream Cookies Waterfall of Complantation. I can't even pronounce English right now. New costume. We've seen a few of these, right? We've seen Madeline and Espresso. Right, I'm pretty sure most of these will pretty much be like mostly white. And new cookie design, Azure Capuluto Coco House and then the mansion. We have new Bond story, which is for pure vanilla, espresso, red velvet, cotton, and parfait. Then we have damage text improvement. We change the crit text to a new icon. A new button will be allowing you to turn on and off floating damage numbers in friendly or arena battle. Interesting. Okay. But yeah, so that's pretty much it. Hope you guys enjoyed the video. And with that, later days.